హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఫ్రెండ్స్, మన చైతు టీవీ ఛానల్ ద్వారా మనం ఫేస్ టు ఫేస్ కలిసి చాలా కాలమైంది. ఆల్మోస్ట్ 1 మంత్ అయిపోతుంది. ఏం లేదండి, పెద్ద కారణం జస్ట్ మన రెగ్యులర్ వర్క్స్‌లో అట్లా బిజీగా ఉండడం వల్ల. అయితే జాబ్ అప్డేట్స్ అనేవి మాత్రం నేను ఇన్‌స్టా ఐడీ ద్వారా ఎప్పటికప్పుడు తెలియజేస్తూనే ఉంటున్నాను. అయితే ఇంకా కొంచెం బ్రీఫ్‌గా, డీటెయిల్‌గా ఎప్పుడు ఇచ్చే పద్ధతిలో అయితే గనుక కొంచెం తగ్గించాం. అన్నీ కూడా మళ్ళీ రీసెట్ అయిపోతాయి. అయితే ఇప్పుడు లేటెస్ట్ మ్యాటర్ ఏంటంటే రైల్వే నుండి, అంటే రైల్వే రిక్రూట్మెంట్ బోర్డ్ నుండి, అందులోనూ వెస్టర్న్ రైల్వే ఈ విభాగం నుండి ఐటీఐ చదివిన అమ్మాయిలకి, అబ్బాయిలకి గాను అప్రెంటిస్ జాబ్స్ గాను లేటెస్ట్‌గా నోటిఫికేషన్ రిలీజ్ అయింది. అప్రెంటిస్ జాబ్స్ అంటే ఎనీబడీ ఎవరైనా గాని ఐటీఐ కనుక వాళ్ళ లైఫ్‌లో చదివితే దాని తర్వాత వాళ్ళు 9 మంత్స్ లేదా 1 ఇయర్ పాటు ఎక్కడో చోట అప్రెంటిస్ చేయవలసి ఉంటదంటే అది కంపల్సరీ అని కాదు. చేయడం అనే దాని వల్ల మాక్సిమం వాల్యూ ఉంటది. ఈ అప్రెంటిస్ ఎవరైతే చేస్తారో వాళ్ళు ఫర్దర్‌గా ఇతర జాబ్స్‌లోకెళ్ళినప్పుడు అప్రెంటిస్ కంప్లీట్ అయిందనమాట అని ఒక వాల్యూ ఇస్తారు. అలాగే ఏదైనా అబ్రాడ్ సైడ్ టెక్నికల్ వర్క్స్‌కెళ్ళినా అప్రెంటిస్ సర్టిఫికేట్ అనేది ఒక ప్లస్ పాయింట్ అవుద్ది. అలాగే ఇలాంటి రైల్వే శాఖలో కనుక అప్రెంటిస్ చేస్తే రెగ్యులర్ రిక్రూట్మెంట్ పడినప్పుడు ఎవరైతే ప్రీవియస్‌గా రైల్వేలోనే అప్రెంటిస్ చేశారో అలాంటి వాళ్ళకి రెగ్యులర్ రైల్వే రిక్రూట్మెంట్‌లో ఒక 20% వెయిటేజ్ కూడా ఇస్తారు. ఇది ఇప్పుడు చెప్తున్న నోటిఫికేషన్ కూడా వర్తిస్తది. సో గైస్, వీడియోనైతే ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూడండి. మీకు డీటెయిల్‌గా అర్థమవుతది. సో ఫస్ట్ ఆఫ్ ఆల్ జాబ్స్ వచ్చి 3624 దగ్గర దగ్గర వచ్చి అప్రెంటిస్ జాబ్స్. డిపార్ట్మెంట్ వచ్చి రైల్వే, అది వెస్టర్న్ రైల్వే. అమ్మాయిలు, అబ్బాయిలు ఇద్దరు అప్లై చేసుకోవచ్చు. క్వాలిఫికేషన్ వచ్చి 10th క్లాస్ 50%తో పాస్ అయ్యి ఉండాలి. అలాగే దాంతో పాటు మీకు ఐటీఐ పూర్తయ్యి ఉండాలి. ఇది మస్ట్. ఓకేనా? అయితే ఈ ఐటీఐ ఏ ట్రేడ్ చేసి ఉండాలి? ఐటీఐ ట్రేడ్ వచ్చి ఆల్మోస్ట్ ఎనీ ట్రేడ్. మినిమంగా చెప్పాలంటే ఒక ఎలక్ట్రీషియన్, ఫిట్టర్, ప్లంబర్, టర్నర్, మేషనిస్ట్, అలాగే ఆర్ఎన్‌సి, మెకానిక్, డ్రాఫ్ట్స్‌మ్యాన్, సివిల్, అలాగే ఎలక్ట్రికల్, ఇలా మొత్తం ఆల్మోస్ట్ ఒక 17, 20 ఉన్నాయి. నోటిఫికేషన్ అయితే 24 పేజీల నోటిఫికేషన్ ఉంది వెబ్‌సైట్‌లోను. వెబ్‌సైట్ స్క్రీన్ మీద కనపడుతుంది చూడండి. ఈ నోటిఫికేషన్‌లో ఉన్న ప్రతి ట్రేడ్ ఆల్మోస్ట్ అందరికి ఉంటది కాబట్టి ఆల్మోస్ట్ ఆల్ అరౌండెడ్‌గా ఏ ట్రేడ్ చేసినా ఎలిజిబులే. అయితే ఇంతకు ముందు కనుక మీరు ఎప్పుడైనా అప్రెంటిస్ చేసుంటే మాత్రం దయచేసి అప్లై చేసుకోవద్దు. ఎందుకంటే అప్రెంటిస్ అనేది లైఫ్‌లో ఒకసారి ఫినిష్ చేస్తే సరిపోద్ది. సో ఈ క్వాలిఫికేషన్ ఇవి ఉన్నవాళ్ళు అప్లై చేసుకోవడానికి ఆన్లైన్ అయితే స్టార్ట్ అయింది. వెబ్‌సైట్ అదిగోండి స్క్రీన్ మీద ఉంది. ఈ వెబ్‌సైట్‌లోకెళ్ళి మీ డీటెయిల్స్‌ని ఎంటర్ చేసి, రిజిస్టర్ చేసి సబ్మిట్ చేస్తే అంతే, ఫినిష్. అప్లికేషన్ కంప్లీట్ అయిపోయినట్టే. అయితే థంబ్‌నెయిల్‌లో చెప్పినట్టుగానే దీనికి ఎటువంటి ఎగ్జాము లేదు, ఇంటర్వ్యూ లేదు అన్నాం. అయితే ఎలా సెలెక్ట్ చేస్తారు? ఎవరైతే అప్లై చేసుకుంటారో వాళ్ళందరికీ కూడా వాళ్ళ యొక్క 10థ్‌లోను, అలాగే వాళ్ళ యొక్క ఐటీఐలోను ఏదైతే స్కోర్ వచ్చిందో ఆ స్కోర్ మొత్తాన్ని కూడా అప్లై చేసుకున్న అప్లికేషన్‌లన్నీ కంప్యూటరైజ్డ్ మెథడ్ ద్వారా వాళ్ళకి ఒక రెడీమేడ్ లిస్ట్ ప్రిపేర్ అయిపోద్ది. మెరిట్ వైజ్ ఈ లిస్ట్ ప్రిపేర్ అయిపోద్ది. ఈ లిస్ట్ ప్రకారం ఉన్న నంబర్ ఆఫ్ వేకెన్సీస్ ప్రకారం ఎలా తీసుకుంటే స్క్రూటినీ పర్ఫెక్ట్‌గా ఉంటదో ఆ విధంగా చేసుకుంటూ కులాల వారీగా కూడా రిజర్వేషన్ ఇచ్చుకుంటూ, ఏదైనా డిజేబిలిటీ ఉంటే గనక దాని ప్రకారం కూడా రిజర్వేషన్ ఇచ్చుకుంటూ పీపుల్‌ని సెలెక్ట్ చేస్తారు. ఇదే సెలక్షన్ ప్రాసెస్. సో మీరు సెలెక్ట్ అయినట్టు మీకు ఎలా తెలుస్తుందంటే, మీ యొక్క మొబైల్ నంబరు, ఈమెయిల్ ఐడీ ఏదైతే ఇస్తారో అవి కంపల్సరీగా యాక్టివ్‌లో ఉండాలి. దాని ద్వారానే మీకు తెలియజేస్తారు. ఇన్ కేస్ ఒక పర్సన్ కనుక సెలెక్ట్ అయితే అతని మెయిల్‌కి పలానా దానికి మీరు సెలెక్ట్ అయ్యారు, సర్టిఫికేట్ వెరిఫికేషన్‌లో భాగంగా మీరు పలానా చోటకి రావాలి అని చెప్పి కంపల్సరీగా మెయిల్ వస్తది. ఇది ఎప్పుడు ఇదే పద్ధతిలో జరుగుతుంది. కాబట్టి మెరిట్ ప్రకారమే సెలెక్ట్ అవుతారు. ఎటువంటి రిటన్ టెస్ట్, ఇంటర్వ్యూ అనేది ఉండదు. సో గైస్, మీకు ఎక్కడికి ఎగ్జామ్‌కెళ్ళాల్సిన పని లేదు. అలాగే వేలకు వేలు ఫీజు కట్టాల్సిన పని కూడా లేదు. జస్ట్ మీరు ఐటీఐ చేసుండి అప్రెంటిస్ చేయాలన్న ఫీలింగ్‌తో ఉంటే గనక అప్లై చేసుకోవచ్చు. అలాగే ఇందులో అప్రెంటిస్ కనుక కంప్లీట్ చేస్తే ఒక స్పెషల్ బెనిఫిట్ ఏంటంటే, ఈ రైల్వేలో కనుక మీరు అప్రెంటిస్ కంప్లీట్ చేస్తే రైల్వే నుండి ఎటువంటి ఐటీఐ బేస్డ్ నోటిఫికేషన్ రిలీజ్ అయినా ఇందులో చేసిన వాళ్ళకి 20% ఆఫ్ బెనిఫిట్ అనేది ఇస్తారు. అది రిజర్వేషన్ బెనిఫిట్. సో మీకు వెయిటేజ్ కూడా ఉంటది రేపన్న రోజున డైరెక్ట్ రిక్రూట్మెంట్ పడినప్పుడు. అలాగే మీరిప్పుడు అప్లై చేయాలి అనుకుంటే గనక కావాల్సిన డాక్యుమెంట్స్ వచ్చి మీ యొక్క 10th క్లాస్ సర్టిఫికేట్, ఆధార్ కార్డ్, పాస్‌పోర్ట్ సైజ్ కలర్ ఫోటో. మీరు ఐటీఐ చేసినప్పుడు మీకు ఆల్ సెమిస్టర్స్ కలిసున్న సర్టిఫికేట్ ఒకటుంటది.
అలాగే ఎన్టీసీ సర్టిఫికేట్ ఒకటి ఉంటుంది. అలాగే మీకేమైనా ఇంకా ఇండివిజువల్ మెమోస్, మార్క్స్ మెమోస్ వేరువేరుగా ఉంటాయి, అవి కూడా ఇవన్నీ కంపల్సరీగా ఉండాలి. వాటితో పాటు మీకేమైనా రిజర్వేషన్ ఉంటే కనుక క్యాస్ట్ సర్టిఫికేట్ ఉండాలి. అలాగే మీకేమైనా డిజేబిలిటీ ఉంటే కనుక ఆ సర్టిఫికేట్ కూడా అప్లోడ్ చేస్తే సరిపోద్ది. ఇవన్నీ కలిపి అప్లోడ్ చేసి సబ్మిట్ చేస్తే ఫినిష్. దీనికి డెడ్ లైన్ వచ్చి 26/7/2023 అంటే జూలై 26 డెడ్ లైన్. ఫీజు విషయానికి వస్తే ఎస్సీ, ఎస్టీ, పీహెచ్ వీళ్ళెవరికి కూడా ఫీజు ఉండదు. కేవలం ఆన్లైన్ చేసినందుకు మాత్రమే అవుతుంది. ఇక ఓసీబీసీ బాయ్స్కి మాత్రం ₹100 ఫీజు ఉంటుంది. దాంతోపాటు ఏమైనా బ్యాంకింగ్ ఛార్జెస్ అలాగే ఆన్లైన్ ఛార్జెస్ కూడా యాడ్ అవుతాయి. అలాగే ఒకవేళ ఈ సెలక్షన్ ప్రాసెస్లో ఇద్దరు పర్సన్స్ కనుక ఒకేలాంటి మెరిట్ అన్నీ వస్తే కనుక హయ్యర్ ఏజ్ ఎవరుందో వాళ్ళకి ప్రిఫరెన్స్ ఇస్తారు. అలాగే హయ్యర్ క్యాస్ట్ ఆఫ్ రిజర్వేషన్ ఎవరుందో వాళ్ళకి ప్రిఫరెన్స్ ఇస్తారు. సో ఈ పద్ధతిలో సెలక్షన్ అనేది జరుగుద్ది. సో గైస్, అప్లై చేయాలనుకుంటే త్వరగా అప్లై చేసుకోండి. ఇన్ కేస్ మీరు సెలెక్ట్ అయితే కనుక ఇందులో 1 ఇయర్ పాటు మీకు అప్రెంటిస్ ట్రైనింగ్ పీరియడ్ ఉంటుంది. ఆ ట్రైనింగ్ పీరియడ్లో మీకు స్టైఫండ్ ఇస్తారు. ఎప్పుడైతే మీరు సక్సెస్ఫుల్గా ఇది ఫినిష్ చేసుకుంటారో అప్పుడు ఆ తర్వాత మీరు వాళ్ళు మీకు ఒక టెస్ట్ పెడతారు. ప్రొఫిషియన్సీ టెస్ట్ అని పెడతారు. ఆ టెస్ట్‌లో మీరు అర్హత సంపాదించుకున్న తర్వాత మీకు ప్రొఫిషియన్సీ స్కిల్స్ సర్టిఫికేట్ అని చెప్పి వాళ్ళ సైడ్ నుంచి ఇస్తారు. ఆ సర్టిఫికేట్ చాలా వాల్యుబుల్ ఫ్రెండ్స్. సో ఐటీఐ కంప్లీట్ చేసి అప్రెంటిస్ చేద్దాం అన్న ఫీలింగ్ ఉన్నవాళ్ళు ఎవరైనా దీనికి అప్లై చేసుకోవచ్చు. అలాగే దీనికి ఈ రాష్ట్రం, ఆ రాష్ట్రం అని లేదు. అన్ని రాష్ట్రాల వాళ్ళు అప్లై చేసుకోవచ్చు. ఎక్సెప్ట్ స్పెసిఫైడ్‌గా ఒక 3 రాష్ట్రాలు ఇచ్చారు. అవి వెబ్‌సైట్‌లో ఇచ్చారు. అవి తప్ప ప్రత్యేకంగా మన ఆంధ్ర, తెలంగాణకైతే ఎటువంటి ప్రాబ్లమ్ లేదు. కాబట్టి ఎవరైనా అప్లై చేసుకోవాలని ఇంట్రెస్ట్ ఉంటే 1 ఇయర్ పాటు అక్కడికెళ్తే ఇబ్బంది, ఇక్కడికెళ్తే ఇబ్బంది అన్న ఫీలింగ్స్ పక్కన పెట్టేసి కష్టపడితే గనక కంపల్సరీగా ఈ సర్టిఫికేట్ మీ చేతికొస్తే చాలా వాల్యుబుల్ అండ్ వాలిడ్. కాబట్టి అందరికీ ఈ సమాచారాన్ని షేర్ చేయండి. దీనికి వెబ్‌సైట్ అదిగోండి స్క్రీన్ మీద స్క్రోల్ అవుతుంది చూడండి. అలాగే మీకేమైనా డౌట్స్ ఉంటే కింద కామెంట్స్‌లో అడగండి. తప్పనిసరిగా తెలియజేస్తాం. అప్లై చేయాలనుకునే వాళ్ళు మన నేచర్ కంప్యూటర్ దగ్గరికి నేరుగా వచ్చి అప్లై చేసుకోవచ్చు. ఇన్ఫర్మేషన్ అయితే మన వాళ్ళందరికీ షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. కొత్త వాళ్ళందరూ కూడా వీడియోని వాచ్ చేస్తే కనుక కంపల్సరీగా సబ్స్క్రైబ్ చేయండి. మళ్ళీ మీకు ఉపయోగపడే సరైన వీడియోతో మళ్ళీ కలుస్తూనే ఉందాం. బాయ్.